इस देश पे कलंक था गांधी, समझो आप इस बात को। और ये लोग नेहरू गांधी इन सबकी मिली भगत थी। सावरकर ने काला पानी काटा, गांधी ने काटा क्या? गांधी ने कोड़े खाए क्या? वो तो दो दो लड़कियां अपने बगल में लेके घूमता था। गांधी ने स्वामी श्रद्धानंद की हत्या करने वाले अब्दुल को क्या कहा था? ये मेरा भाई है। बताइए, ये निर्लज व्यक्ति था। वो कहता था अब्दुल राशिद ने श्रद्धानंद की हत्या। श्रद्धानंद कौन थे? स्वामी श्रद्धानंद कांग्रेस के पूर्व अध्यक्ष थे। स्वामी श्रद्धानंद वो व्यक्ति थे जिन्होंने जामा मस्जिद पे खड़े होके कुरानों की आयतें पढ़ी थी और 1 लाख मुसलमानों को हिंदू बनाया था। स्वामी श्रद्धानंद वो थे जो उस समय पे बैरिस्टर थे, जिन्होंने ये मंदिर मार के जितनी जमीनें काटी। स्वामी श्रद्धानंद की जब निर्मम हत्या कर दी गई, क्योंकि वो घर वापसी करवाया करते थे, आर्य समाज के नेता थे। वो अब्दुल राशिद जिसने हत्या करी, गांधी उसे अपना भाई कहते थे और ये कहते थे गांधी मेरे मुंह पे थूक में, ये राशिद अब्दुल राशिद मेरे मुंह पे थूक भी दे तब भी मेरा भाई रहेगा। ये दोगलापन था गांधी का। अन्याय প্রশ্রয় দেওয়া যাবে না, কেন গান্ধীগিরিতে দেশটারে খাইয়ে খোকলা করে দিয়ে গেছে, আবার তারে বানাইতে গেছে দেশের বাপ। বাপ ভারতের থেকে কুয়ারা বাসরের দ্বারায়, আর বাংলায় কলাম না, কুয়ারা বাসরার দ্বারায়, কুয়ারা বাসর বুঝো, বাসর না করলে তো সন্তান আদি হয় না। কুয়ারা বাসর করিয়া ওই যে জানা অনাশন করতে, কুয়ারা বাসর করিয়া ওই ভারত পাকিস্তানের জন্ম দিয়েছে, ওই বাংলাদেশের জন্ম দিয়েছে। ও আছে এই দুই দেশের বাপ। আর ওই বাপের বিচার বাপ বর্তমানে পাপ্পু বাপ, এর কেউ হালকা নিও না। ওই মাইন্ড দেখো, দিন হইলে হরি হরি, রাত হইলে গরু চুরি। ওই মাইন্ড প্রধানমন্ত্রী মোদা বাংলাদেশ আর পাকিস্তানে যাও গা, তোমার বাপ ঠাউর দ্বারা বানাই ঠিক আছে, সেনের প্রধানমন্ত্রী হও গে যাও। ওই দেশগুলো ডুবে মরতেছে, কও একবার দেখলে, কও একবার শোনারা। আরে কলি ভরি আরে সঙ্গে সঙ্গে নেবে, কও বাংলাদেশের প্রধানমন্ত্রী বা খালি অফার দাও, নিজে সব একটা ছোট্ট একটা ভিডিও করে দাও, পাপ্পু বাবু ঠিক আছে, পদা বাবু যে সেনে খাইয়ে খুঁজে বেড়াও, দেনে সঙ্গে সঙ্গে নীতি আসবে। মানুষের মানে যারা যার খবর 15 মিনিট ঘুরিয়েছি, বেহাল আসবে বাড়ি করে বাকি